రండండి ఇంకా ఫ్లైట్ ఎక్కేద్దాం. చూసారా ఫ్లైట్ ఎంత అందంగా కనపడుతుందండి. అలా లోనికి వెళ్తుండండి. ఇవే నాకు నమస్కారం పెట్టిందండి. అలా వెళ్ళిపోయండి సీట్లో కూర్చున్నాను కానండి లోపల ఏదో చిన్న ఏదో భయం ఏదో అనిపించిందండి నాకు. కానీ తప్పదు కదండి, వెళ్ళిపోవాలి కదా, వెళ్ళిపోదామండి. అదిగండి ఫ్లైట్ స్టార్ట్ అయిపోయిందండి ఆల్రెడీ. ఇంతకీ మీకు ఓ విషయం చెప్పాలండి. మేము బుక్ చేసుకున్న టికెట్ అమ్మండి ఎయిర్ ఇండియా బుక్ చేసుకున్నామండి. వాళ్ళు ఎక్కించిన ఫ్లైట్ ఏమో వేరేది ఎక్కించారండి. విస్తరాని ఫ్లైట్ ఎక్కించారండి. కానీ తప్పదు కదా, వెళ్ళిపోదామండి. అలాగా ఆకాశంలోకి ఎగురితే ఉందండి ఫీలింగ్. భలేగా ఉందండి బాబు. చూసారా ఆ మేఘాలు అవి చూస్తుంటే, ఆ బ్లూ కలర్ వైట్ కలర్ మేఘాలు చూస్తుంటే భలే అనిపించిందండి. నాకు మనసుకి అయితే చాలా సంతోషం పడిపోయానండి బాబు నేను. ఇంక ఫ్లైట్ దిగామండి. దిక్కుని ఎలాగనండి గోవాలో అడిగి పెట్టేసి వెళ్తా ఉన్నామండి. ఇగండి వచ్చేసామండి మా రిసార్ట్కి. మేము బుక్ చేసుకున్న రిసార్ట్ ఇదేనండి. బాగుందండి రిసార్ట్. కానీ లోపలైతే భలే ఉంటుందండి. చూపించేస్తారండి మీకు. లోనికి అలా వెళ్తుంటే అండి మీకు అలా రైట్ సైడ్లో మీకు స్విమ్మింగ్ పూల్ కనపడుతుందండి. భలేగా ఉన్నాయండి ఆ వాటరు అవి. చుట్టుపక్కల అన్నీ బాగున్నాయండి. ఇక్కడ ఫుడ్ కూడా బాగుందండి, చాలా బాగుంది. నేనైతే కుమ్మేసానండి. ఆ వాటర్ చూడండి ఎలాగున్నాయో. మామూలుగా ఎంజాయ్ చేయలేదండి నేనైతేనండి గోవాలోని. పిచ్చిగా ఎంజాయ్ చేసానండి. అబ్బబ్బబ్బా భలే ఉన్నాయండి ఆ చెట్లు, ఆ వాతావరణం, ఆ స్విమ్మింగ్ పూలు. నాకైతే చాలా బాగా అనిపించిందండి. చాలా సంతోషపడిపోయానండి. అబ్బబ్బబ్బా 2 కళ్ళు సరిపోలేదండి నాకు చూడడానికి. భలే అనిపించిందండి. నేనైతే అండి మామూలుగా ఎంజాయ్ చేయలేదండి. పిచ్చి ఎంజాయ్ చేశానండి. చేస్తే అలాగ మళ్ళీ బీచ్కి వెళ్ళిపోతున్నాండి. బీచ్కి వచ్చేయండి అక్కడ అలా చూస్తూ ఉన్నాను. కానండి లోనకి వెళ్ళి ఆడుకుందాం అనిపించింది కానండి ఈ వర్షాల వల్ల లోపలికి ఎక్కడికి వెళ్ళనివ్వట్లేదండి. అందుకని ఎదరుండే మేము ఆడుకుని వచ్చేసామండి. లోనకైతే వెళ్ళనివ్వటం లేదండి వాళ్ళే. ఎందుకంటే మన సేఫ్టీ కోసం వాళ్ళు చూస్తారండి. ఆకు చూసారా ఎలా ఎగురుకుంటూ వస్తుందో. భలేగా ఉందండి. బాగా ఎంజాయ్ చేశాను చూడండి. ఇంకా బీచ్లోని మా మీకు చూపించవలసిన ఇంకా చాలా ఉన్నాయండి. పార్ట్ 2లో చూపించేస్తానండి. అలాగే ఒక లైక్ షేర్ కొట్టండి, ఒక సబ్స్క్రైబ్ కొట్టండి. మరి ఉంటానండి. అందరికీ బాయ్ అండి.